హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అందరికీ ఉమెన్స్ డే శుభాకాంక్షలు అండి. ఈరోజు మునగాకుతో ఎగ్ ఫ్రై చూపిస్తున్నాను. దీనికి కావాల్సింది ఉల్లిపాయలు, పచ్చిమిరపకాయలు, కరివేపాకు, అట్లాగే పోపు దినుసులు, కోడిగుడ్లు, ఒక గుప్పెడు మునగాకండి. దీనికోసం ఫస్ట్ స్టవ్ వెలిగించి ప్యాన్ తీసుకొని ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత పోపు దినుసులు వేసుకోవాలన్నమాట. ఎండుమిరపకాయ, పచ్చిపప్పు, జీలకర్ర, ఆవాలు, చిన్నులపాయ రెబ్బలు 2-3, తర్వాత కరివేపాకు. ఈ మునగాకు వలన చాలా ఉపయోగాలు ఉన్నాయండి. లేడీస్కి, ముఖ్యంగా లేడీస్కి చాలా అవసరం అన్నమాట. ఈ మునగాకు వలన 300 రోగాలు నివారించే శక్తి ఉందండి ఈ మునగాకులో. ఈ మునగాకు వారానికి 2 సార్లు అట్లా తీసుకుంటే లేడీస్కి కావాల్సిన విటమిన్స్, కాల్షియం అవన్నీ ఉంటాయి అన్నమాట. చూసినారు, ఇట్లా వేగిన తర్వాత ఉల్లిపాయలు వేసుకోవాలి. ఉల్లిపాయ, పచ్చిమిరపకాయలు. ఇట్లా కోడిగుడ్లో వేయటం వల్ల పిల్లలకు కానీ అట్లా చాలా ఉపయోగం ఉంది. పిల్లలు ఇష్టపడరు, కొంచెం చేదు వస్తుంది కాబట్టి ఇష్టపడరు అనమాట. చూస్తున్నా కదా, ఇట్లా ఉల్లిపాయలు వేగిన తర్వాత ఇప్పుడు టేస్ట్కి సరిపడినంత సాల్ట్ వేసుకోవాలండి. సాల్ట్ వేసిన తర్వాత కొంచెం సేపు ఉల్లిపాయలని మగ్గనివ్వాలి. తర్వాత మనం మునగాకుని కడిగి పెట్టుకున్నాం కదా, దాన్ని వేసుకొని ఫ్రై చేసుకోవాలండి. ఇట్లా మునగాకు దేంట్లో కలుపుకొని వేసుకోవటం వల్ల దాన్ని కొంచెం చేదుగా ఉంటుంది. అది కూడా తెలియదండి పిల్లలకు కూడా దాన్ని తెలియదు, కనుక్కోలేరు అన్నమాట. ఇట్లా దేంట్లో కలగలుపుగా వేసుకుంటే మంచిది. చూస్తున్నారు కదా, ఇట్లా మునగాకు వేసుకొని ఫ్రై చేసుకోవాలండి. ఈ మునగాకు అనేది హెల్త్కి చాలా మంచిది. మనకి ఈజీగా దొరుకుతుంది అన్నమాట, కానీ ఎవరు అంత ఇంట్రెస్ట్ చూపించరు. కానీ ఇట్లా డైరెక్ట్గా మునగాకు కాకుండా ఇట్లా దేంట్లో కలగలుపుగా వేసుకొని చేసుకుంటే టేస్ట్ బాగుంటుందండి. టేస్ట్కి సరిపడినంత కారం వేసుకోవాలి. ఇప్పుడు ఇది కొంచెం వేగిన తర్వాత కోడిగుడ్లు వేసుకోవాలండి, పగలగొట్టి. అట్లాగే ఇప్పుడు కరివేపాకు కారం కొట్టుకుంటాం కదండి, దాంట్లో కూడా ఈ మునగాకు ఫ్రై చేసి దాంతోపాటు కలిపేసి కారం కొట్టుకోవచ్చు. చాలా టేస్ట్గా ఉంటుంది, హెల్త్కి కూడా మంచిది. వీలున్నంత వరకు మనం దేంట్లో అయినా వేసుకునేటట్లుంటే మునగాకు వేసుకొని ఇట్లా కర్రీస్ కానీ వేపుళ్ళు, కారపుళ్ళు అట్లా చేసుకుంటే చాలా మంచిదండి హెల్త్కి. ఈ కోడిగుడ్డుని వేసిన వెంటనే కలపకుండా కొంచెం సేపు అడ్డుపెట్టి కలిపితే అది కొంచెం అట్టలట్లుగా ఉండేసి కొంచెం ముక్కలుగా వస్తాయండి. అదే వెంటనే కనుక కలిపేస్తే మొత్తం పొడి అయిపోతుంది. చూస్తున్నా కదా, ఇట్లా వేసుకొని కొంచెం సేపు వేగనివ్వాలి. ఈ పచ్చసొన ఒక్కచోటే ఉంటే టేస్ట్గా ఉండదండి, కొంచెం కలుపుకుందాము తెల్ల సొనతో కలిసేటట్లు. చూస్తున్నారు కదా, ఇట్లా వేపుకోవాలండి. ఇది చపాతీల్లో కానీ రైస్లో కానీ చాలా బాగుంటుందండి. పిల్లలకి ఇట్లా చేసి పెడితే కనుక చాలా ఇష్టపడతారు. అట్లాగే ఇది మునగాకు కలిసిందని కూడా వాళ్ళు గుర్తుపట్టలేరు. చూస్తున్నారు కదా, ఎంతో టేస్టీగా ఉండే మునగాకు ఎగ్ పొరుటు తయారైందండి. ఇప్పుడు దీన్ని సర్వింగ్ బౌల్లోకి తీసుకుందాము. చూస్తున్నారు కదా ఫ్రెండ్స్, మునగాకు ఎగ్ పొరుటు రెడీ అయింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే కొత్త వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఓకే, బాయ్.